담배 폭염에 사망, 온열 질환자 급증. 전국 폭염 경보. 덥다 더워. 푹푹 찌는 여름. 덥고 짜증나는 예초기 작업. 오늘 잘라도 금방 또 자라서 계속해야 하는 예초기 작업. 그런데 덥다, 너무나 덥다. 이젠 잊어주십시오. 어마어마한 차가움이 몰려온다. 신개념 부로 에어컨 예초기 쿨백. 기존에 가지고 계시던 예초기 쿨백만 장착하면 끝. 무더위에 힘들고 지치던 예초 작업 이젠 시원하게 쿨하게 등 뒤에서 시원한 바람이 나오니까 거의 걱정 없이 시원하게. 그 비밀은 대한민국 발명 특허 제품 부로 에어컨 예초기 쿨백. 기존 예초기 쿨백만 설치하면 크런치 케이스에 고속 베어링을 장착. 등 뒤에서 차가운 바람이 강력하게 쭉쭉 얼어버릴 듯한 시원함이 무더운 예초기 작업에 도움을 드립니다. 시원함의 차이 직접 보여드리겠습니다. 10분간 예초 작업을 진행 후 흐르는 땀의 차이 정말 대단합니다. 뿐만 아닙니다. 기존 철제 프레임 대신 플라스틱 프레임으로 무게를 확 줄이고 어깨끈도 배낭 형식으로 만들어서 편하고 시원하게 예초 작업 가능. 부로 에어컨 예초기 쿨백.